심각한 것은 그 성기능 장애입니다. 특히 남성의 경우에. 아이들 같은 경우 학습 장애를 초래합니다. 낮에 졸고 집중이 안 되고, 그 다음에 ADHD, 이것도 코골이에서 오는 거죠. 네, 이거는 특히 그 전 세계적으로 그 수면 무호흡증, 코골이에 대한 연구가 가장 잘 되어 있는 데가 그 미국의 스탠포드 대학인데, 스탠포드 대학의 크리스찬 글래미뇽 교수의 연구가 많이 있어요. 코골이 수면 무호흡증에 대한. 네. 그런 애들은 학습 장애가 있고 ADHD가 있으면서 그런 애들을 치료하니까 학습 능력이 훨씬 좋아지고, 그 다음에 ADHD가 다 낫다, 이런 그 연구가 있고요. 그 다음에 이제 또 애들인 경우 성장이 지연됩니다. 예. 성장 호르몬이 수면 상태에서만 나오는 것이 있어요. 수면 때, 잠잘 때 애가 많이 큰다 그러잖아요. 그때 나오는 호르몬이 있는데 수면 장애가 있으면 성장이 지연되는 그런 또 부작용이 있고요. 또 최근에 알려진 바에 의하면 치매를 야기한다 그래요. 뇌에 그 치매를 유발하는 베타 아밀로이드라고, 그 베타 아밀로이드가 이제 뇌에 축적이 많이 돼서 이제 치매 가능성이 높아진다. 아주 최근에 연구인데, 순천향 대학병원 이비인후과에서의 연구인데, 수면 무호흡이 있으면 유방암 발병 가능성이 1.2배가 높아진다라는 연구가 최근에 있었어요. 네, 이렇듯 수면 무호흡증, 코골이는 위험한 질환입니다. 그럼 이제는 그 치료법에 대해서 제가 말씀드리겠습니다. 네, 치료법은 크게 세 가지. 네, 우선 첫 번째, 치과에서 입안에 구강 장치를 해서 잘 때 끼고 자는 거예요. 네, 이 장치는 어떤 원리냐면, 아래턱을, 이 장치를 끼면 아래턱이 앞으로 나와요. 그러니까 뒤에 숨길이 넓어지죠. 아래턱이 나오니까. 응? 그럼 아래턱을 내밀고 우리가 코를 일부러 고르려고 해도 고라지지 않습니다. 아주 간편하죠. 비용도 좀 덜 들고. 네. 그런데 단점은 아무래도 턱의 위치가 조금 바뀌니까 초창기에 좀 사용하기 좀 불편한 점이 있어요. 네. 그다음 두 번째, CPAP라고, CPAP이라고 부르는데, 이거는 압축된 공기를 이 기도로 쪽으로 밀어 넣어주는 거예요. 그러니까 이거는 숨을 잘 쉴 수밖에 없죠. 수면 무호흡을 할 수가 없어요. 네. 제일 좋은 확실한 치료법인데 단점이 있습니다. 단점은 불편하죠. 그 장비가 크기 때문에 여행이나 그럴 때 이걸 가지고 다니기가 힘들어요. 네. 그럼 세 번째 방법이 있어요. 세 번째 방법은 수술이에요. 이비인후과적 수술, 즉 비대해진 아데노이드나 톤실을 수술로 축소하는 거죠. 그런데 또 단점이 있습니다. 재발이 잘 돼요. 재발률이 50%가 넘는다. 근데 저는 개인적으로 지금 한 5년째 코골이 방지용 구강장치를 끼고 자고 있습니다. 그래서 저는 여행을 가거나 할 때 반드시 그거를 지참하고 다녀요. 아니면 다음날 너무 힘드니까, 제가 코를 고니까. 네. 이렇듯 코골이는 단순히 소리만의 문제가 아니다. 네. 코골이에 동반되는 수면무호흡증. 그래서 결과적으로 혈중 산소 농도가 저하됩니다. 혈중 산소 농도가 저하되면 고혈압, 당뇨병, 무력감, 심장병, 성기능 장애 등등 많은 그런 부작용들이 있고, 결국에 이것이 한 사람을 서서히
죽음에 이르게 하는 그런 무서운 병이 될 수 있는 게 바로 코골이 수면 무호흡증입니다.